హాయ్ అండి, ఎలా ఉన్నారు? అందరు బాగున్నారా? మేము చాలా బాగున్నాము. శ్రీ వరలక్ష్మి అష్టోత్తర శతనామావళి. ఓం ప్రకృతాయ నమః, ఓం వికృతాయ నమః, ఓం విద్యాయై నమః, ఓం సర్వభూత హితప్రదాయై నమః, ఓం శ్రద్ధాయై నమః, ఓం విభూత్యై నమః, ఓం సురభ్యాయై నమః, ఓం పరమాత్మకాయై నమః, ఓం వాచాయై నమః, ఓం పద్మాలయాయ నమః, పద్మాయై నమః, ఓం శుచాయై నమః, ఓం స్వహాయై నమః, ఓం స్వదాయై నమః, ఓం సుధాయై నమః, ఓం ధాన్యాయై నమః, ఓం హిరణ్యాయై నమః, ఓం లక్ష్మణాయ నమః, ఓం నిత్యపుష్టాయై నమః, ఓం విభువర్తయై నమః, ఓం ఆదిత్యాయ నమః, ఓం దిత్యాయై నమః, ఓం దిపర్తాయ నమః, ఓం వసుంధరాయ నమః, ఓం వసుధార్ణే నమః, ఓం కామాలయ నమః, ఓం కాంతాయై నమః, ఓం కామాక్షే నమః, ఓం క్రోధసంభవాయ నమః, ఓం అనుగ్రహప్రదాయై నమః, ఓం బుద్ధాయ నమః, ఓం అనఘాయ నమః, ఓం హరివల్లభాయ నమః, ఓం అశోకాయ నమః, ఓం అమృతాయ నమః, ఓం దీపాయ నమః, ఓం అశోకవల్లభాయ నమః, ఓం ధర్మనిలయాయ నమః, ఓం కరుణాయ నమః, ఓం లోకమాత్యై నమః, ఓం పద్మప్రియాయ నమః, ఓం పద్మహస్తాయ నమః, ఓం పద్మాక్షయ నమః, ఓం పద్మసుందరాయ నమః, ఓం పద్మోద్భవాయ నమః, ఓం పద్మముక్తే నమః, ఓం పద్మనాభప్రియాయ నమః, ఓం రామాయ నమః, ఓం మాలాధరాయ నమః, ఓం దివ్యాయ నమః, ఓం దివ్యాయ నమః, ఓం పద్మగంధే నమః, ఓం పుణ్యగంధాయ నమః, ఓం సుప్రసన్నాయ నమః, ఓం ప్రసాదముఖ్యై నమః, ఓం ప్రభాయై నమః, ఓం చంద్రవదయై నమః, ఓం చంద్రాయై నమః, ఓం చంద్రసహోదరాయ నమః, ఓం చంద్రార్భజాలయ నమః, ఓం చంద్రరూపాయ నమః, ఓం ఇందిరాయ నమః, ఓం ఇందిశీలాయ నమః, ఓం ఆహ్లాదజన్యాయ నమః, ఓం పుణ్యాయ నమః, ఓం శివాయ నమః, ఓం శివకర్తే నమః, ఓం సత్యాయ నమః, ఓం కామాలయ నమః, ఓం విశ్వజన్యాయ నమః, ఓం దుష్టాయ నమః, ఓం దరిద్రనాశాయ నమః, ఓం ప్రతిపుష్కరాయ నమః, ఓం కాంతాయ నమః, ఓం శుక్ల మన్యాంబరాయ నమః, ఓం శ్రియాయ నమః, ఓం భాస్కరాయ నమః, ఓం బిల్వమాలాయ నమః, ఓం వరారోహాయ నమః, ఓం యశస్వినే నమః, ఓం వసుంధరాయ నమః, ఓం ఉదరంగరాయ నమః, ఓం హరిణ్యాయ నమః, ఓం హేమమాల్యే నమః, ఓం ధనధాన్యకర్తాయ నమః, ఓం సిద్ధాయ నమః, ఓం సౌమ్యాయ నమః, ఓం శుభప్రదాయ నమః, ఓం సృపవేష్మగతనందాయ నమః, ఓం వరలక్ష్మినే నమః, ఓం వసుప్రదాయ నమః, ఓం శుభాయ నమః, ఓం హిరణ్యప్రకారాయ నమః, ఓం సముద్వతనయాయ నమః, ఓం జయాయ నమః, ఓం మంగళాయ దివ్యాయ నమః, ఓం విష్ణువక్షస్థలాయ నమః, ఓం విష్ణుపత్యే నమః, ఓం ప్రసన్నాక్షే నమః, ఓం నారాయణప్రియాయ నమః, ఓం దరిద్రధ్వంసాయ నమః, ఓం దివ్యాయ నమః, ఓం సర్వప్రదారిత్యై నమః, ఓం నవదుర్గాయై నమః, ఓం మహాకాళే నమః, ఓం విష్ణువాత్మకే నమః, ఓం త్రికాలజ్ఞానసంపదాయ నమః, ఓం భువనేశ్వరాయ నమః, ఓం వరలక్ష్మీ దేవత నమో నమః. అష్టోత్తర శతనామావళి సమర్పయామి. ఓం. నమో లక్ష్మీదేవి. ఓం నమో లక్ష్మీదేవి. ఓకేనా ఫ్రెండ్స్? Thank you.